హలో గైస్, నేను మీ అక్బర్ షేక్ ఆల్ వీడియోస్. సో అక్బర్ పోల్ట్రీ ఫామ్. సో ఈరోజుకి మన బర్డ్స్ వచ్చేసి 43వ రోజు. సో ఇప్పుడు టైం వచ్చేసి మనకు మధ్యాహ్నం 1 గంట అవుతుంది. సో నేను ఇలా చెక్ చేస్తున్నాను, ఎందుకంటే ఎక్కడన్నా వాటర్ డింకర్ అనేది లీకేజ్ అయినాయా, ఎలా ఉన్నాయి ఏందనేది. లోపలికి కూడా వెళ్ళి కూడా మనము బర్డ్స్ అనేది కొంచెం డిస్టర్బ్ చేసుకుంటూ కూడా వెళ్ళొచ్చు. అలా నేను చేస్తలేను, ఎందుకంటే బయటకు వెళ్ళి చూస్తున్నాను, మీకు కూడా బయటకు వెళ్ళి వీడియో పెడుతున్నాను. సో ఈరోజు లిఫ్టింగ్ ఉంటుందని అంటారు, అందుకని నేను మార్నింగ్ అయితే ఫీడ్ అయితే పోసుకున్నాను. సో చూద్దాము లిఫ్టింగ్ ఉంటుందా లేదా అనేది. సో ఇప్పటికే మనకు లిఫ్టింగ్ స్టేజ్ అనేది వచ్చేసింది. మీరు చూస్తున్నట్టయితే మన లిటర్ కండిషన్ కూడా అంతంతగానే ఉంది, ఖరాబ్ అయిపోయింది. సో ఓకేనా. సో అంతవరకు అయితే ఎవరైతే మన ఛానల్ని అయితే ఫస్ట్ టైం చూస్తారో వాళ్ళైతే మన ఛానల్ని అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి.